أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ﷲގެ ނަޞްރާއި ފަތަޙަ އަތުވެއްޖެ ހިނދެއް، އަދި ﷲގެ ދީނަށް މީސްތަކުން ބައިބަޔަށް ވަންނާތީ ކަލޭގެފާނު ދެކެވަޑައިގެންފި ހިނދެއް، ފަހެ ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ޙަމްދާއެކު ތަސްބީޙަ ވިދާޅުވާށެ! އަދި ފާފަ ފުއްސެވުން އެދިވަޑައިގެން އެކަލާނގެ ޙަޟްރަތަށް ދަންނަވާށެ! ހަމަ ކަށަވަރުން ގިނަގިނައިން ތައުބާ ޤަބޫލު ކުރައްވާ ކަލަކު ކަމުގައި އެކަލާނގެ ވޮޑިގެންވޭ.